เบิ่งเด้อ หมู่เจ้าคิดว่ามันเอาเปรียบกันเกินไปบ่ อันราคาตามอันทองคำโลกน่ะ คือราคาลงยังประมาณ 61,500 กว่าบาทแล้ว แต่ว่าราคาตามสมาคมทองคำตามร้านทองอะ ยังบ่ทันได้ลดอยู่ เบิ่ง ข้อยงึดหลาย เห็นบ่ เออเนี่ย ยังบ่ทันได้ลดอยู่ ยังอยู่อัน 61,600 61,700 คือเก่าอยู่ ทั้งๆ ที่อัน ตามอันทองคำโลก เข้าไปเบิ่งเด้อ เนี่ย มันลดลงมาจนเหลือส่ำนี่ล่ะ ข้อยงงหลาย เอาเปรียบผู้บริโภคเกิน เนี่ย มันลดลงมาเหลือแค่ 61,552 บาท เนี่ย ขึ้นๆ ลงๆ อยู่เนี่ย แต่ว่าตามร้านทองน่ะ ยังอันคือเก่าอยู่ บ่ทันได้ปรับลงอยู่ ข้อยงึดหลาย จั่งแม่นเอาเปรียบกันคัก